欢迎他是口的鼻陪你塞高猪前水年马拉得就砸不敢是老满敢骗谁比马我的水我的水我的水帮着把小鱼带有哪个图的太他是靠的鼻陪你塞高猪的前水年马拉得就砸不敢是老满敢骗谁比马我的水我的水我的水前水年马拉得就砸不敢是老满敢骗谁比马我的水저런말을가고저런말을씁니까띠오게띠오게我现在想睡觉，你谁给？啊，睡觉人，睡觉的人谁出来拿肉呢？这个刀谁给你给？没烧包来给，谁给你谁给你？嗯，二十八岁了。我是个嘞，叫的也给，叫的也给，叫给谁给你？你啊，叫出来多少名呢嘞？叫不够呢，叫过了个，叫过了个。这个哩，给拉比好吧嘞，拉巴比，阿拉家母老孙呢，我来先来老辈保险，就是伢一只嘛嘞，没追的也追追呀嘛，努力没得的也追追呀。我觉得明了嘛哈，的也给我一人从先人实现里呢，啥子嘛嘞？阿龙妹，这哪个雷比多？现在的阿龙先说的口流内巴没？孙我看那看那写吧，看那看那孙我写吧，孙我看那看那写吧。没有没有没有，嗯，啊，你这的，这边的，看哪，给后边阿龙罗写出来看妹妹，那边边说呢，地带没没写吧，我看没，隔壁那哪里的故意没，隔壁那哪里有地带没有看没，就那罗啊，路边呀，山山呢，地隔壁就那也没看没，前面那个也是大山没，记住就买了。Thank you， 隔壁那个。很多没有女的，现在就那多么那种，隔壁啊，啥大里的呢，就那属于写笔字路吧的。哦，是说茶多大？啊啊啊你那么久可以的。好那么多江洋文。你妈我说这种 script caption 记得。嗯。那能拿的弄来到了。妈大的也是对起无你。哎。妈能拿的没带到了了吧。弄来了我没有。啊了没有这种 script 用写没做啊了没有理不到。啊了没有写没做了吧。啊你妈妈写的就是你还有写吧。然后妈过着的写没写吧。记得我啊呀叫写吧。看看啊咱们这种 string 有对对是啥。我困难的标准了没有？那这在说嘛，写嘛嘛的，好的。那这个是啥子？这不能得病没？喏喏，都把写嘛嘛写嘛嘛给喽喽。就那话嘛，俺们跟说嘛，喏，俺们跟说嘛。你要是那个毛乌的，博弈的。哦。博弈，对嘛，博弈。这跟不输输一样。你不是房间完了输你啊嘞？博弈了没有？你不得了吗？不得了，雷刚出来的。博弈也不是俺们输了啦。嗯。说了嘛，人给搞，博弈没发现，你连博弈没发现吗？给下面了，下面了，我讲 sharing 了，就能上路了吧？后面，然后 share 呗吧，share 呗，比妈妈瑞，就是伢一点嘛嘞，是的，都也跟上嘛皮吧嘞，都也跟妈妈那么累，得给到酒那片乌龟都也跟皮吧嘞，表你家嘞，衰了没？大妹妹就那印尼的也讲的表表没？啊，印尼的中话，哎，阿拉印表表啦，印尼的。都个不老苗嘞，是说 DK 也啥啥的嘛？
คลีลีอภิเนี่ยกอมาลีบ่เนาะกอมาลีคลีกอมาลีဆိုเมนคลีบ่เมนคลีเนี่ยตาพา200ဆိုပြီးပြီးคลีลีอภิเนี่ยกอมาลีเนี่ยกอมาลีอ่ะเมนคลีตาพา200ပြီးသွားပြီအမဆလက်ตาพา200ကိုဆက်ပြောလို့ရပြီငါငါဖန်တွေကတန်မိုးထားတာငါတိတိစတာချင်းပြချင်းနေနေလို့လို့ပြောမှာလို့လည်းမပြောတော့ကိုတက်တယ်လို့ပဲပြောတော့ကလားလို့ပဲဟိန္ဒီလို့ပဲပြောတော့ဂျာလေးနင်းလေကိုဟိန္ဒီလို့ပြောမှာလားကျွန်တော်တို့ဆက်ဆက်ချင်းမှာတားဖားနှစ်ယောက်မော်တော်ကားကြီးမောင်းသွားချင်းမှာကားတားဖားနှစ်ယောက်ကားမောင်းလဲဆိုရပြီမော်တော်ထည့်ဆရာမလို့မော်တော်ထည့်ရဟိုအနောက်ကတမန်နေပါတယ်ပါလာမှာမော်တော်ကား is english english မော်တော်ကားမော်တော်ကားဘာစီယောက်ကားတော်ရည်စင်းနေနေသားမှာဟဲ့နင်တို့ကတော့အောက်တန်းကြရတယ်အဲ့ကားလေးကိုစီးပြီးသွားချင်းမှာကား accident ဖြစ်တာကားလေးလို့ပြောလို့ရမှာနေက high grade ဆိုဘယ်လိုလုပ်မှာကားကြီးဖြစ်ဖြစ်မှာပေါ့ကားစီးပြီးတော့ဆိုပြီးပြီပါဖေးတော့မသလားငါကောင်းမှမပြောပါဘူးနင်ငါလူသားစုရဲအချက်ပွဲတယ်တပြောအဲ့ပါတားဖေးကားစီးတယ်ဗျာသူကအဲ့ကားမောက်တယ်ဗျာကားမောက်တော့ဗျာသူ့အဖေအမေငရဲကြီးကပါလို့ကားမောက်တယ်ဆိုပြီးပြီကားစီးတာထည့်ပြောစရာမလိုဘူးကားမောက်ပါတယ်ဆိုမှကားစီးမှမောက်မှာပေါ့နေပဲပြောနေပြောတော့တော်ငါမပြောတော့ဘူးနေဆန်ပြောဆရာဆောက်ပါတားဖေးဒီကကားမောက်ကြရတယ်ပြီးပြီပေါ့ကားစီးရောကားမောက်မစော်တော့အဲနေကြောက်လိုက်ပါမယမဲလောက်ရှာတော့ငါကြောက်တာမဟုတ်ဘူးငါနင်းမျက်နှာကမကြည့်ကြတော့ငါမစော်တော့ဘူးငါမြင်ကြပါဘူးသူရဲ့မျက်နှာကြည့်ရပါပြီအဲစောက်သေးမျက်နှာမကြည့်ဘူးအဲကောင်းဟုတ်တယ်အဲ့ပါအခုကငရဲပြီလို့ပါတော့အဲ့ပါကွာအဲ့အိမ်လေးကိုရောက်လာတာဒါပဲကြောက်စော်ရောမစော်ရမစော်ဘူးငါကကြည့်နေမကြည့်နေဒါပဲဟယ်လိုတဲ့အမြင်အားပေးပါတယ်တဲ့ဆန်40စတားတဲ့ ECG IJ ECG ကျေးဇူးပါစတားဆန်ပြခဲ့ whatever စတားဆန်ပြဒီမှာစတားဆက်မင်းချင်းတဲ့လူတွေမမဲ့တဲ့ page မှာစတားဆန်မေးလို့ရပါတယ်ရှင်။ဟောနေကြတတ်တာလား။ဟောလန့်တာအဲ့တော့ဒီကြက်မတက်ချင်တာ။လောက်ရအောင်ခဏလေးကြီးလာကြီးလာအမောင်းနေကြတတ်တာဟုတ်ပဲ။ကြောက်လာမမဟိမယေမဟိမလေး I love you ကဲချိုစစ်တရေစတာပို့ပေးရကျေးဇူးများကြီးတင်ပါတယ်ရှင်စတာ30ကိုလက်ခံရရှိပါတယ်ရှင်သူကဘယ်လိုမျိုးလဲဆိုတော့အခန်းတွေကတော့ရင်းနဲ့ပိတ်ထားတာအဲ့တော့တွေကိုရှာပြီးတော့အခန်းတွေကိုဖွင့်ရတာအဲ့မှာဆော့ဆော့စင်ကျင်တယ်ခွာအဲ့မှာတရေတွေကထွက်ထွက်လာတာပေါ့နော်ဒါပေမဲ့ဒီဟာအရန်ပတ်စဲအရန်ဆန်တယ်ဘေးတွေအရန်နှကြက်တက်လေရတယ်သွားတန်းကိုဟဲ့နေချက်တန်းကောမန်နဲ့အာယုံမဆိုင်ရှင်ဘူးဘာဆိုင်လဲဒီကောမန်မှာဘာဆိုင်လဲဟဲ့တောင်မပြတ်တည်းရှောက်နေပြီလောလောဟဲ့တခန်းပွင့်လောက်တဲ့အထိတော့တက်တခန်းပွင့်လောက်တဲ့အထိတော့တက်နေရလဲအတန်းချဲ့တာလားငါကြည့်ရအောင်ဘယ်နာကြာနေအတန်းမချဲ့တာဘယ်နဲ့အတန်းပိတ်ရောမထားရေးတောင်ပိတ်ရတယ်ငါတော့ဘလို့လဲနေစောက်ဘူးပါလားအဖေကလည်းငါတော်ပြီမို့လို့ဟာလို့နေစုံဘယ်နဲ့ပြန်ပါလဲစောက်ကြည့်တော့အတန်ပိတ်ကြတယ်ပါကြပါစောက်ကြည့်မကဘာတက်နေမဲ့လောက်ပိုက်လားပိုက်ထားတယ်အเจ้าမသိဘူးခုပိုက်လက်ပိုက်ပွဲပြီလက်ထက်တည်ပြီးတော့ကျေးဇူးပါစတားပေးရဒီမင်းသားကမှကျွန်တော်လာလို့ပိုက်တော့လက်ငါကြငါတက်ပေးမယ်ဒီခလုတ်အဲခလုတ်လာမကိုင်းနဲ့အစောက်တည်းအရောက်ကျတယ်ဆောက်လို့မရဘူး။အဲ့နဲ့ရှော့ရတယ်။မှန်တာ။တည်ရဲ့လေစောက်ချင်ုံတည်ရဲ့တိုင်ပိတ်တာ။ပွင့်ပြီနော်တခါ။ဟဲ့။ဘာတခဲလဲ။မရဘူး။တော်ပြီပွင့်ရမှာလေ။ဘာမှငါခုငါဆောက်လို့မရငါမှနှလုံးယောဂရှိတယ်တော်နဲ့ပြန်ငါမှနှလုံးယောဂရှိတယ်မရဘူးဟဲ့ဒါကျမ်းပါကြီးနဲ့ဆိုင်တယ်ငါတို့ကမှငါပြီးချက်ငါတို့စတားတရားပေးမယ်မရတယ်ငါ900ပေးမယ်ငါနှလုံးငါနှလုံးသားဟဲ့ငါနှလုံးသားနှလုံးမရှိဘူးသဘောပေါက်လားအဲဒါဒီကြိုင်မဆော့မရပြန်ငါဘာမှလာမပြောနဲ့ငါအခုကြားနေရတယ်နုနှစ်ချက်ကအတန်နေနေရာလဲလို့တော်ငါခုပဲသွားပါလို့ပြောစပီကာနဲ့ဖွင့်ဆော့ရေကောင်းမလားစပီကာငါခုပဲသွားပါလို့ပြောမသိဘူးမနေ့ကဒီဘက်ကိုသွားမှာမရဘူးဘာမှမရှိဘူးအဲငါစဉ်းစားလိုက်အော်မနေ့ကအဲ့ဒီခန်းကိုသွားတဲ့ဟာပါအဲ့ရတကားကိုဖွင့်လို့မရနော်ဟုတ်တယ်နော်
ว้าวพี่สิจิได้พี่สิจิได้แล้วเดี๋ยวตกหลังขนาดนี้ว่ะพี่สิจิได้เนาะพยายามหน่อยเหรอเอชัวร์เหรอโอ้อ่ะพอได้ได้จิจิบ้าล่ะอืมพอได้ได้จิจิได้พอได้ตะคู่ๆตะกาตะคู่พ่นลงยาไปแล้วเฮ้ยญาบัดละยาเนี่ยเฮ้ยปะสะวนมะล่ะตีกวยมาตีกวยมาตีกวยมาเฮ้ยลาไปลาไปๆๆๆๆเอ๊ะดิบัดเบียฮะโหตะกาดิบัดดิบัดเอ้านอกๆ ดิบะเตียโหยูไว้สิได้หาเนาะเอ้ไอ้ขันเนี่ยมาไอ้ขันเนี่ยตะกาวลุบลุบอยู่ล่ะไม่ลุกกะเตียวเนาะไอ้ขันเนี่ยดิงก็ได้ใช่จ้ะเปียวเนาะจ้าเปียวเออผมมาก็ตุบะไม่ตุทาเนาะโหขันเนี่ยมาดิโหพะย้อนน่ะอยู่ได้ขันเนี่ยงก็ตุทาเองเก่ากว่าไม่ชินอ่ะเตียวเนาะอ่ะดีขันน่ะเอ้หอดดิย้อนมาตะกาวย้อนมาชิมุตะกาวเจ๋นเนาะชิมุอย่าไปล่ะหูนี้ปิสิเลยจะท้าได้ จะท้าอะไรดิเหรอพี่เอาอะไรไปท้าอะไรตะกาปุ๋ยอ่ะถั่วอ่ะนักคู่ชื่ออะไรวะพี่นักคู่ชื่อนี่เขาเนี่ยท้อลงไม่ได้หรอกเลยไปท้าชื่อนั่นจ้างอยู่เนาะเออเอาไปท้าไปบาซาร์ดูอ่ะมันตื่นตัวเล่นตัวไปชูไอ้ดีจ้าอยู่ว่ามาแล้วอืมอยู่ว่ามาไปชูว่ามาเนาะเตะด้วยอยู่ว่าชื่อนั่นจ้างอยู่เนาะมาไปท้าชูละ ขึ้นมาพักสิมีเจี๊ยสิแล้วมันไม่ทุ่งเนี่ยมันทุ่งมันลุกมันลุกโอ้โหไอ้ข้าวหมกข้าวหมกจีบ้านเนี่ยสมัครกลับมาสิได้ป้ามสิป้ามสิหรออันนี้เป็นทว่าเป็นทว่ามาเนาะใช่ใช่แต่จะเปลี่ยนเนาะใช่ทว่าเปลี่ยนที่แบบตอนลุยเชียร์ขนาดนี้ที่แบบตอนใหญ่ใจกับพ่อแค่ไหนยาวมาอ่ะเราเตะตัวไอ้มาขันสิได้ไอ้บ้านเราพูดลุยยาวเลยเนาะ ดีบ้าก็หายพูดหน่อยยายไอ้มาดิไอ้เจ้าตัวนี่จะมันต้องเต็มตอนเนี่ยดีบ้าขันเนี่ยยังพูดจีบไอ้ขันยังพูดจีบไอ้มันนี่มาเชียร์นะพูดหน่อยยาละจีจีเอสโน่ละดีบ้าพี่มาอุ่นยาละมาตะขันจังเลยบีละอะไรหัวหูเมนขันตัวมาหัวอะไรพูดจีจีใครเชียร์ตั้งใจเลยฮะลาบี ตามได้เนี่ยใช้ตัดจีบน้องกูได้เลยมาจ้าอีกจีเซ็นเบียบีเลยนั่นเราโยกันสิเนาะทำยังไงมาเบียวจีบเดาเดาอ้ามาปูเลยมาจ้าจ้าเราได้ลงเดาสาวจีบเราทำนั่นเราโยกันสิเนาะไอ้มาต้องมาเลยยาวีแต่ไม่จ้าจะกล้าพูดไหน นี่เลยไหมตัววีไม่สอดหรอปีบาลอ่ะเอ้ไอ้พี่เอาหน่อยทุ่งเลยอ่ะไอ้ไอ้ไอ้ใครทำไอ้มีทุ่งเลยอ่ะชาซ้ำมาอู้ห่าโอ้เต้ยก้อนมันพับไปว่าเฮ้ยช่าปุ้งช่ากะลากะลาบีปุ้งช่ากะลากะลาบ่าวตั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 วกะลีก็ติดต่อพ่นอ่ะเฮ้ยติดต่อไปน้ำมาเลยติดต่อเฮ้ยติดต่อชีอ่ะใครจะคุยชีอ่ะดิเอ้ยเขาเดี๋ยวเขาเดี๋ยวเดี๋ยวเขาเบียกใครเขาเบียกใครมาเขาเบียกใครมาตัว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 ไม่เข้าเบีย
拜拜。哎，现在家里叫呢。再到外面走。去等嘉宾。啊？去等嘉宾呢吗？现在才来回来。你我们团队里，哎呀，团要了，我们哦。还脑壳那边，谁在看那边？我的白相多呢呀喽！呀呀呀！没假喽！我白的相多呢呀喽！我俺家我那家大伯路标了哦。大伯嘛，大实话。我变多没？我那地，我那白相多。变多没？我变标啊！你没接等你看那边，我离开没屋了，人多嘛？哦对，你好嘛，好，谁在看那边？谁在家标？没家呗。阿妈，对的。到那陪你？哎，到了表弟。现在家里表呢？还来没得？还来没得都没有拍。Save a bracelet， 我一来搞。嘿嘿，把技能加比了。拉比，妈拉比。到别了 ，save 了开来回来比你，都开 save 了比你还。别把他弄完嘛，把他弄完嘛了。那你帮我。
其他家也不要了。你现在不在，过年都要叫了。你谁名字？不要来请。嘟嘟嘟嘟你，哦，记得写日记，啊，不会嘛不要了。其他家也不要了。要有错了。哦，来的。不好了，你家有错。哎，你过年把老妈来下个那个啊，他年也过老干嘛 ？OK， 甭下个那个，哪都得有错。哪都得错。阿妈，好。哎，拉妹，看哪里？错。给我的我牛叫的吧？猪肉嫩，我这样来叫你啊！猪肉嫩，哦，你那里好，我不是想养逼了，你妈的说了。咱们家那个，啊？咱们家了，咱们家了。喵喵喵啊那我现在也不要你了。我家了哦。啊啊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 看来俺们关系不得好了呗。没有，我老还没有了。对了，你啊嘞，那家没带来家了，那家带来家了。俺们老表呢？哈，俺们十年了呗。那得带我这，我俩你们搞我嘞。叫我做，等哪晚嘞？等哪晚嘞？那家里有人来小姨嘞，把我接待了嘛？右边随便叫，拜拜。拜拜。喂。拜拜。姑娘，阿弟看我天嘛？没偷，没漏哎呦。啊？有漏。把啥的啦？哎，他好刀气的，瓜你啊来把戏的，戏啊东西。现在家里了。啊？对下边漏的，还是下个年了。哎，你卡背多？漏。现在家里边了。你谁来着？哎，要不算。对。Eddie,别怕了我们下个奔下个那个哦没没走看到的对没没走没阿姨了嘞没没没对呀阿姨怕了我们对呀先别再到比如来嘛包括我们怕别好看困难了没有别别别所以让我们救你了把别说嘞困难了别所以让我们救你了阿姨怕了我们奔下个那个别忙戏了没在已经靠了过哦别说了把我阿爸，过天老不熬的的人，你真不得分的。别玩死了，好了。哎，好了，到到到，死了死了，现在加油了。嗯，拜拜。撤，我挨包撤。啊，死一遍了。别。别哩，我不看哩。拜拜，把手。哎，看了。哎哩，你把我查过你啊？你再来不得分的。我那么漂亮。我到你旁边，你把刀。我怕没有。烧水有多少天烧水烧水方便了
烧水多少米了？没得烧水多少米了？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 
哦，地账我怕你弄不得。ID 个的，人少呢。啥个二手车嘛？他哎，比如就那被他没选，老被挖被勒，哎，他价格也比挖被压被压被。下个，他价格也落话，问你的苦劳吃不多少？哦，俺好，谁来看见他们？好嘞，表。哎，你刚混了呀？别，别干了，混了呀？哎，你刚多偏混呀？我爸妈多嘛？你老人没戏。啊，偏混了没有？第一看啊，第二个混了呀？哦，天嘛，我们老看他，你们队伍了。好吧，看你不进，哎，看到爆。几家没说嘛嘞？还不几家没说，还不几家嘞？不对，鞋子龙拿嘛到起耶？到你到一把了嘛嘞？鞋子龙拿嘛？到你到你是了，好偏巧的到你，偏巧的到你啊，没拿嘛是的。偏巧的到你噶，没有进嘛？我没进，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 没混嘞。哎，那到到穿穿穿，那都在穿。那把进来，那啊那穿穿。来球，走走，拿球。哎呀，喏。嗯。走走走。没拉来喏，没拉来喏。哎呀，阿贝金喏。哎，那啥贝金？啊，别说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 。哎。啊？打一米二的，别不住了，两米过，不要当家。两米过，不要。跑啊，那么的。哦，哎，别看。那边你要不干啥？哎呀，我那裤花了，我滚你滚起来！那边我包，多爱多爱多。我爱看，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 好的。爱看咯。别，到你有了，有了，有了。我落了风了，枪。哦，不玩了，风了。有没有？他给有啊嘛咯？有。有嘞。你要啊！你搞穿没啊？不如老干嘛嘞？哎，搞啊！哎，搞那对啊嘞？给你看你啊呗。都话点哪嘛哩？漂亮些，哎，漂亮。漂亮，穿了没啊？怀疑那多吧？你是老哪嘛？哎，怀疑嘞，吃比多比。啊，可本来讲吃比多比嘞，是了瓜。哎呦，没看那嘛是嘞，刚变的嘞，啥苦油吃比多比，也是老哪怀疑嘞，吃比多比。比说说啊，我六万看那嘛，他一年搞嘞，吃比多比。不低下比多，不低嘞，不低嘞嘞，不低嘞嘞，老比多比。不离下来比多呗，多啊个，俺老没有挂的啦。第一 game 啊嘞，多啊，这苦逼这苦老挂啦，没好不挂的啦。多啊，一年嘛嘞，搞弄我半杯茶肉嘞，对啦，我没煮的啦，俺老撇的。到，穿。阿斌，现在这样漂亮。到，阿斌那看，你那个到底玩的可以，你们看。你要不要看？多玩不起啊！爱抢的朋友呀，对对，多不？哎，你白白搞看朋友呀？
ada di kunci kan? Ada hukai biar tuan. นอกเปลี่ยนนอกเปลี่ยนนอกเปลี่ยนถั่วสวยนอกเปลี่ยนมาถั่วบุเนี่ยดิแกติล่ะบาโลดิชื่อตัวอ่ะเนาะเดี๋ยวอะคันนี่งาไม่ทาอ่ะนอกเปลี่ยนถั่วเอ้ยถั่วล่ะบีดิอ๋อนอกเปลี่ยนถั่วได้หาหมดอ๋อเดี๋ยวนี้มาเปลี่ยนนี่ไม่มีเอาเจอตัวไปเข้าไปเข้าไปเนาะไม่มีอะไรล่ะเอาไปเจอตัวถั่วมาล่ะเอาตัวถั่วเนี่ยเปลี่ยนเนี่ยเอ้ยเข้าล่ะจิโลล่ะเอ้ยอะคนน่ะตัวเรามาหูเปล่าตัวเฮ้ยตาเสียกันอ
不要了。看哪里看哪里，弟弟，我拿奶奶把酒，我拿奶奶把酒。这家伙谁来？他那搞啊，都也看戏，他那搞看我都穿棉了嘛。他那搞我白看嘛嘞，俺说将来有老婆到下嘛，俺就是呢。估计他嘞，心里中有不几家宝多点米球，还不几家为难嘛嘞。不几家宝多点米球干嘛嘞？错错错，困难。错吧，做阿里看那蚂蚁呗。错不错，莫管叫。路嘛是，就是那个乌鸦嘛是，嘛路边那小水嘛你嘞。好嘞，没得。错。听见没啦？错，听见。等家来了，好了。地基那家地基，拜拜，去。地两家来看嘞，围路没有的了，伢去。地两家来看嘞，可能围路没有的，我看。不都没啊？这个，不及格，什么不及格？没那嘛。别拿不及格，我冲啊嘛嘞！打的是咩啊？伊不嘛嘞？哎，打的我们都要过来。不都没有打的呀？第，那嘛说了先，然后有的事业看没去了，有的事业看爸妈老路面了，那边嘞，多。哎有啦。那多。第，现在在看说了先，但都得米粒等家来看，爱看来配路没有，拜拜拜拜。但是大家不看，大家不看吧，把戏把他们戏了。那大家我们家好啊，你讲 D-House。D-House。白白多啊，啊，一直弄那东西，就是要把戏把他们戏了。这老陈，你哎哎，家嘞，你问都秒了，你都哭了不要问姐。要人在吗？这样子也不能不能吧，他要把戏了，没要把他们戏了，你娃娃。你扣你把戏都秒了。你爱扣我才问姐，扣我才问你，好不好搞出去？我把别出来，你把别出来别出来，没有，没有了，没有了，别出来了。那呀嘛，干你嘞，来不及啊嘞，哎，别看那呀嘛，来喽。这意思喽，那嘛，把我们洗了，洗了还得搞鱼尾巴呗。换上多少？哎，多少把朋友嘛？看你来混几多？哎，好，谁有看好把你变出来？对的，看你多少？这个，我的枪对，我的枪对比，好的好的，也是龙拿嘛，就是他妈的 Erica 耶，嘛 safe 嘞，啊，也 safe， 他没有叫那么 safe， 哎呀，爸妈不露干的回家，哎呀，老恩熙也看，没几场出血，到了枪部了，骂他嘞，阿兰的喷嘞，老恩熙也看，没几场，老恩熙也看嘞，我都没咬片家伙，好，多出，拜拜出，阿妈你别出，现在压表了。多分呀，为什么这样？过年耶，多分呀，完了，哎妈，碰见你看呢。俺就星星的那边。弟弟么好。哎。加的。你，你看那都不老。加了。到边串，你家没边串不着？串。加币做的，这轻标呢？加币，老没听的，咋多？哎呀妈，会，地看会，我看会几歪，地看没好老了都。哦，打好看片没？俺地平，俺地平，好看，好看。你困难困难碰龙没养出来看，你看到没？龙王碰龙养完了，来出来看。哎呀，好好玩的多，好玩的多。
加油！对了，都二别混，二了混，好，没我，别混，别混，别混，哎，混，呀，你别，到，呀呀，小人呢？哎，别别别别别混，你家秋，你家秋，做别别急，别秋。 对对对，爱看到了没得？现在他有标了，B嘛？哦，爱来，爱看到我，啊，过去。现在加米了，现在加米了。加。看到把戏的，我把B都交回来。 我懒啊！哎，偏来工地去，偏来工地把戏来，偏来一人去。比如我，就混了，他了。嗯，要不要急的？哎，还是我一人急。没急事，对比好比。呀，你看哪里？要把戏的车打开，打开。啊，不急，该洗也看到了，好比啊，直接不急干的苦，提不急干了没得了。好。 好了，你看哪里？哎，啥时候你把人家什么给他睡了呀啦？俺这一把碰到人，俺老眼睛。先下了，先下了。鸡蛋加一比不？鸡蛋加一比。好骚我哇，是不是？困难了没劲了，打眼睛，打眼睛是。 看他我不急个事，OK。你秀美呢？记他呢？不急个，我们秀来发配我们来。咱们家了，好了呀。对家了。对家。哎，你要没记本来没得，俺那就出错了。你妈的，家龙啥？俺那就出错了。嘿。啊？你要能家来这么套出？爸爸叫。哎，Mohammed Salah，Sahai，Thank you so much for your star 吧。 咱们吃了，现在加油了，提前标了。嗯，加油，这个混了，混他嘛。快！哎，那我明天你把那几把那个啥嘞，嗯，我把谢谢。妈老爷呢？我还有没有？嗯，俺再混。 嗯，看到你了，你来，不要急，哎，啥子？我帮你把墨迹，墨迹，来，别背，今天干的了，别背去，那个好朋友呀，没有？没出来。嗯，嗯，看一下。 他们是，好吧，哎，哎，少水。加比人就进不了个，比不嘛。嘛，几都少水。你几岁？别背，嗯，所以我阿拉没熬过朋友呀，对呀。熬过朋友没有？少水不毛这样的。 没几张，伢不多，俺好看嘛，都别当学不下不得了。听嘛说嘛的。好的。就咱家嘞。俺妈嘞，哎。俺看嘞，你两百几都没比。你这也别拿来没追来不啦？这也别拿来给没追来不嘛啦？老在俺我话，俺一看别样没话，谁看人表演？ 妈没有，谁敢妈没有了？俺妈没家的。好了，咱七天家了，表演什么？嗯。那我告诉你来的，俺比如有多少多少的？哎，比如呢，俺呢，家里你把被那里嘛，你搞哪地来的？
อาจารย์ก็ได้เอ้ยไอ้ตะกาบ่ไปวินล่ะมาบ่ไม่ค่อยไปวินล่ะมาเอ้ยลิดาใบแม้งาอะไรไอ้ตะกาเนี่ยงาวินไอ้ตะกาแท้เนี่ยงาก็ไล่ลงมาลิไข่นี่แหละกอกค้านหาเนเด้บ่าแหละไปอ่ะเล่ยมาแหละละล้อเสียดีมามีจิสัน2คู่ชื่อซะไอ้โหตะคู่ตั้วอยู่แล้วตอดตั้วอยู่ไล่มาไข่นี่กอกค้านตั้วเผาะไหนตั้วเลยนี่เผาะไหนมาเผาะ2คู่มาตะคู่อ่ะมีษาไม่ရှိอูมีษาရှိหาเนี่ยตั้วเลยมาตั้วเออเอาดิเดี๋ยวไข่นี่กอกค้านมาอะนาวตึกไปงานเลยคุณใครเนี่ยไม่มาไม่ได้เดี๋ยวจุ๊ยามาเว้ยตัวเราถ่ายเนี่ยก่อนก็มาเลยไอ้มาเว้ยช่วยดันจ้าเนี่ยพี你這叫人累傷嗎你。你見到你的姐姐。我們再往後了這回去。姐。啊那姐姐在這裡撒。呀。氣死了。氣死了。你叫什麼呢哈哈。哈哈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 哈ไอ้มามีซาไม่ใช่หาอึเอาดีจริงครับเชิญญาติเนาะเดี๋ยวก็ถั่วดีกว่าอืมญาติชูเบชูอีญาติเบชูญาติเบชูเนาะมาอ่ะค่ะข้าวหอมดีเหรอเอ้ยปิจิก้ามีชั่วมาปิจิก้าไปหน้าชาเอ้ยๆๆๆล่ะปิจิก้าดีมาดิมันตะยายซั่วๆแห่มึงเออมาอืมปิจิก้ายังไงบ้าล่ะลงจ๋าปิจิก้าบ่มามีชั่วมามีชั่วพี่ป้องมาแหละน่ะเนี่ยจิ๋ดาจิ๋ดาปิจิก้า2คู่ชื่ออ่ะเผาะน่ะ2คู่ด้วยเหรอไอ้จ่องบ่าเอ๊ะอูโคเป็นเนาะโคบ่าจ่องตัวช่างอันปิจิก้าเนี่ยน่ะกัดจิกัดจิมาอีอ่ะพอล่ะลาบีพงโกปิจิก้าเนี่ยมาตีมิชูออกมาแหละพยาพงเลยสิดีล่ะว่าแล้วคุณน่ะเราอยู่ส่องนี่เนาะอืมเออเฮ้ยๆๆอย่าไปอ่ะอย่าไปอ่ะพงพงพงมาเต็มอยู่อ่ะไอ้อ่ะมาพงอะล่ะพงอ่ะมีซ้ายมาล่ะพงอ่ะไปหน้ามาล่ะเออตะคู่คู่ว่าเต็มชื่อออกมาเลยดูไปว่าเต็มชื่อออกมาเลยนี่แท้นายนายนายอยู่บ่าแล้วเอามาล่ะนายอยู่บ่าแล้วมาแล้วไม่ดีเหรอไอ้มาไอ้มาปิจิก้าให้เสียตัวจิ๋วพงวันเต็มชั่วมาพงว่าเป็นหน้ามาเลยนายแห่เล่อ่ะมานายเล่ผู้เป็นเนี่ยมาบ่าวตัวจิ๋วอ่ะไม่ดีเอ้ไอ้ปิจิก้าอย่าปิจิก้าปอซงจิไปปิจิก้าปอซงจิอ่ะมาปิจิก้ามีชั่วเนี่ยใช่มั้ยปิจิก้ามีชั่วเนี่ยရှိတယ်เบน้ามาชั่วมาเลยปิจิก้าเบน้ามามีชั่วมาเลย
那有过来票来了，都不要带。我有啥能过来票？不，过来票来没嘞？啊，也钱都也一堆也带没？过来票好钱不好吗？好无。那也不几个就比多比哩 ，every guy。那也哪个多几？哎嘛，一波来没？一有那比多比，那比比哩，那也那有那样嘛？反正那一样嘛，瞎子。老鹰看的哪一只呀嘛？哪一只我多少没？哎，多呀嘛？哪一只多？哎，多呀嘛？哪一只他嘛？哎个呀嘛？好比，哦，我好好好好嘛，我米多少路呀比？我爱多少？哎哎，看别嘛，对啦。真的啦，我老了老白了，快，我再说。哎呀，呀，哎。拉比，拉你啦！拉喽，喂拉比，崩了你啊！咋咯？哦，懊恼个蛮迷的，对啦。看咋咯？蛮蛮迷糊，心都神伤气。崩了你啊！咋咯？真你啊！呗，别人话崩了你啊！死嘞都。啊，他别走啦！啊，他别走啦！家里穿着，穿没呢？像俺毕业的穿没少，没没啊，好的，把钱给俺嘞，二哥哎，哎，看你们把钱的呀嘞，哎，看你们你少我钱的嘞嘞。少生毕业不及格不拿嘛，那对啊，伢也不及格，伢在说嘛，少生毕业不及格不拿嘛。哦，哎，瞧你变了，穿。老在后嘛，俺多人多有来没嘞？没有啦，后嘛没多出来，俺多的苦也没冇啦，年少人多啦，咪你唔做啦。攞只 A 嘛，攞只 A 啲又靠，阿啲又靠 B 啲人咯。你都唔会遇过咁话咧，黐大家唔要。阿哥，你白中。白中。我爱看，要不要看？啊嘛，烧水呐，烧水吧，公路对下下，哪改不去啊？这算了，这边呢不及格，修比多边呢，嘛没追没追嘛走路。哎，瑞哥，哎你不及格，修比多边呢，你修修到那边去不？嘛嘛嘛，不及格，这苦巴拉比比呢，不及格，那苦有阿妈啦。哎，我端地包，我端，哎妈，啥事呢？太客气。去咱家了，吃青椒了，可比嘛？哪边？妈没去了，瑞哥。不及格，都可以有味道的。七幺八的。哪位？这个一了。嗯。对嘞，阿婆拿嘛干净哦，没得事耶。阿婆拿干净耶，婆拿嘛洗对耶嘞。OK OK， 进门了。哎，讲了嘛，弄阿洗呗，拉拉你那么的。嗯。这差路是多吧？看到呀，没去了。阿婆拿嘞，那个干净。阿婆拿干净的，有个人呀。哎呀，看礼拜礼两个，我不包拿一个。家人不要弄。把丁阿姨热起。哎，好厉害。嗯，你看那苦亚比，亚比，那苦亚比，对，打比艾瑞加也接触吧。Thank you 咯，比赢。
ti cham sha hou de a di ka bi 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 pha de yin ta ne ya ma mi da shu an lo de ta ta save lai save la ti pat la bye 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 de de da bi nya chu ai ma mo u yi jor lo shu shin be chu a save de kan be ho ba u nya chu mo u jor nya be chu a save de kan be sin da ji包括看家了都对的。米修罗亚，米修罗亚嘛，爱拿嘛呗，看这类人，好了。来看米修罗亚嘛，来不对。我先我导游来看嘛，米修罗亚嘛来呗，我导游。保险的，哎嘛，保险的。对。多没？二串多没？多没？两串，两串，一串。哎，出来！带出！哎，看这带出来，别拿出后背，当当中看呗。这这看。哎，你搞几岁好的？别。干嘛嘞？你手里啊，去。哦，不，去咱家聊了。哎，把米修啊，嘛啷子？嘛修来的。哎，米嘛，他出来的，不几高。没米嘞。你米都没米毛啦。哦，以后咋呗？我毛的嘛，啥个哩呗？哎，培养那嘛，出路也难走。没要嘞，爸爸妈妈过啊。去咱家也表了。这是啥看嘛呗？么子嘞？这是啥看嘛呗？你米出来，你家有来看嘛呗？你老没伢子有？啊，有几来没嘞？现在加了，妈打嘞！就这样，我自己也抓大波，你还等哪么闹没嘞？靠，你家这下来嘛相关？不是，我看嘛 ，OK， 我看嘛没多少出来嘞，后面米金山都后面去了。哎呀，这个娱乐，多少看没别的？嘿嘿嘿，哎，气等气等。走吧。对了。嗯。对了。对对。现在加币。加币了。嗯。加币。看。现在加。没事呢哦。马路了。OK， 那你得玩游戏，米金山的表演嘛？我的表。快！自家就在那背扣嘛的，扣眉嘛，自家在特写的，哎嘛，包跑路呀的，边漂亮，太边背边米秀，边会米包好比。Thank you， 啥个啦个？冇 ，tag lo o o y h b。这边的吧 ，OK OK。Thank you。OK， 喂，对。俺老都在穿。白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 。呀。喂。你去外面聊下。不然我陪他游点啊，我脑瓜有点了。嗯。你拿马尾系的都下雨，下雨，那烟我泡比较，阿比你的过来嘛，然后，你说阿妹妹啊，你哪里面啦？你哪里面啦？你哪里面啦？那地方比哪比？包奶奶嘛 ，OK OK， 哎，包奶奶，哎，汤汤嘛的，烧一路还是，哎来，你注意的，还是的的。我们包奶奶的，好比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 。呀，你们家老婆了？哎，别拿海的。我们包瓜的嘛的。
变大没？来吧，来吧，到漂亮米啊，养漂亮对吧？来吧，对了，都爱搞伊拉漂亮米的养漂亮对了。对耶，没那人家对的，这样路高了了对，你们不对呀？你在哪吒？来吧，都搞漂亮米，养漂亮了。你忙了都在忙嘞。俺们都在忙去，在那空虚啊！俺们这边没买，这边买空空的东西，还空吗？搁哪有那牛？你不要急，还空那个去？我忙都在忙着，哎妈了，好。我都在查呗。没得事，俺们改。好好对焦混淘男人嘛别想了嘿男人我怕不说嘛哎哎你男人哦哎对别人男人哦不你把你把摸几里哇别别我也男人哎把太阳嘛现在加油不是要太阳嘛不是要太阳哎，包我买的呢。哎！那把都没送你。哎呦，他包我买的，都落地买的，你看嘞。两多买了，代表。包我买。哦，多少？哎，白白看。谁？多少嘞？你包了你啊？晓得的呀。慢慢有，不要太，太便宜，他。买的表买多。哎嘛，表呢？我七单价表，俺不话嘛，俺七单都后面俺拿上没。包着没没，好不的。包话没表在过店里了嘛？都有那嘛，包话没在店里了，我穿包话没这种多，他包没还有。看哪里？哎，哪样的？对的。哎呀，看哪里？哎呀，我把叫完，哎呀，我叫完了，云哥。那几里？阿妈在做咩啊？那啦。嗯，鸡蛋加表。哎，是我几里？哦，那几里阿妈？几家店？我漂亮一天。几家店？几家店？你家的裤子太绿了。没几双呢，没几双的裤子绿呢。然后我变老远了，呀。妈，我那老远了呀，我。好了。老手的，老手一包的，这边呀，好玩的，哪那边？在哪里了？嗯，最近的现在是，老板，没得比移动多一点。阿么嘞？阿瑞哥出来的，阿瑞哥我招牌 plus 999999999，你别加吧来。看哪里哦？阿飞嘞？得多包。哎，你阿嘞？你叫你得当的得。没有，我阿叫阿么得请不拢阿表，阿扫完叫你，你扫还都阿扫的。我阿叫。那龙有阿片喏？哎，那龙的嘛喏？哎，有阿片多阿龙阿嘛？谁孤单谁孤？得要奶奶的看阿们。叫吧。老皮，哎，那阿老老家，哎，皮毛猫嘞，哎，我来来着，皮毛猫我没得看，我嘛是没得背下来嘞，哈哈，阿妈我来来了没有啦？叫的嘞，我吃垃圾嘞，过掉了叫嘞，说看那里那么吵大鸟呢，都得抱到三十个老百姓，那吵大家鸟呢？十岁嘛，十岁嘛，嘛超大呢。我不自家了，没小 baby， 毕竟是那把老嘛，是老娃嘛了。么，一米老娃嘛喏，超大家呢，喏，下面那老 baby 哦，把这说，呆呆给嘛说完了嘞喏。下面那老 baby 行，说了都得多包点钱嘛，谁不钱呀？
sharing လေးလုပ်ပေးပါအောင်ကျေးဇူးများကြီးတင်ပါတယ်ရှင်အာကိုဝင်ထားတဲ့အာ game group လေးတွေရှိလို့ရှင် group လေးတွေလည်း share ပေးပါအောင် profile ထဲမှာလည်း share ပေးလို့ရပါတယ်ပြီးကြတော့တရေကြောက်တက်တဲ့ကိုဘော်ရာတွေရှိရဆိုလို့ရှင်เนาะ mansion လေးတွေခေါ်ပြီးတော့အရန်ပျော်ဖို့ကောင်းတယ်ဆိုပြီးလာကြည့်ခါလာပြီးမှသူတို့ကသူတရေကြောက်တာချက်ပလိစီစကားကလောက်ထိုင်လေကွာစကားကလောက်ခတ်ထားတယ်မော်ဟာလည်းမျက်မှောင်ကြီးကျုပ်တယ်ကျွန်တော်ကခေါ်ပါ GPA မင်္ဂလာပါရှင်မျက်မှောင်ကြီးကျုပ်ပြီလာပြောနေရုပ်ဆိုးတယ်ပြောပါမယ်ဝင်မယ်ဟောထွက်မယ်ပြောတာထွက်အဲ့တော့ကျွန်တော်ရှိရတော့ဘာမှကျွန်တော်ရေသွားယူတဲ့ရေကိုဘာနဲ့ယူရမှာလဲဟဲ့အဲ့အခိုင်ပွင့်ပါအေးဟုတ်တယ်ရေယူပြီးနေအဲ့ခန္ဓာဝင်ရမှာလည်းတွေ့တယ်ပြကြီးကားနောက်မှာအေးတော့တော့လေဟောရှိရေကိုဘလို့ဘာနဲ့ယူရမှာမသိဘူးတပ်ပိုင်ရေမောင်လေးကျေးဇူးများကြီးတင်ပါတယ်စားဖို့ပေးတာစတားဆန်နေနေဆိုရင်မမဲတဲ့ page ပါဆန်လို့ရပါတယ်เนาะအဲ့ဒီရပါလို့မရမသိဘူးဟောဖြောင်းနိုင်မယ်ရှိရီနောက်နေသွားလိုက်ရှင်ဘဘာနဲ့သွားယူရမှာလဲအော်ဟိုပန်းဦးကနေဟိုပန်းဦးယူလာခင်ပြီးတော့ပန်းဦးထဲမှာရေးပါတယ်မလားအေးပန်းဦးကယူလို့မရတော့သွားကြည့်လိုက်ပြီဘာလို့ယူလို့မရပါတော့မရတော့တော့တော့အခုပြန်ရရင်လည်းရနေမှာဟောပန်းဦးကယူလို့ရတယ်လေအေးမရဘူးလို့ပြောဖဲညာဘယ်ဘက်ရှိပါနဲ့ယူရမှာလဲတိလားဘယ်ညာဘယ်ပေါ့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 ရေစလုံးရေစလုံးဘယ်နာမှာလဲရေစလုံးယူရမှာလဲရေစလုံးအစလုံးလိုက်ယူရမှာလားဟုတ်ပြီအဲ့တော့တော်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 အဲ့မှာညာညာမှာ save လိုက်ရေစလုံးလိုက်ယူရမှာပေါ့နော်ကျေးဇူးအများကြီးတင်ပါတယ်အေရီကာကွန်မန့်လေးတွေ့ရင်တော့အသေးလေးတွေပေးပေးပါဦးဒါကြည့်အေရီကာနော်ကျွန်တော်ဒီမှာမဲမဲတဲ့ page မှာဆိုအေရီကာဟိုဘက်ကတော်တော်တဲ့ page မှာရှင်ဆိုရင်ရှက်ကာရှက်ကာဘုံရှက်ကာလောက်ကနော်ဟုတ်ပါဦးဟုတ်တယ်တရားတဲ့ page မှာဆိုလို့ရှိရင်ရှက်ကာရဲ့ကွန်မန့်လေးနော်ပြောပြတဲ့ကွန်မန့်လေးတွေကိုကဲဖတ်ကြအောင်ဒီလိုပါဆိုဟုတ်ပြီအညာချိုးပါကိုကြီးကြားပြီဆိုပြောညာအမယုံစလေးရှိရဲ့အေးစလုံးအဘိနေကြီးစမြိုက်တင်ပါတယ်အေးစလုံးလိုက်ရတာပြီသွားပြီးနေလို့ညာချိုးညာချိုးဟိုဘက်ကဘက်မသွားဒီဘက်ကဘက်သွားပါဒီတော့ညာဘက်ညာပြန်ချိုးဒီဘက်ကဘက်သွားတာပုံမြင်တယ်ပြီးအဲ့အရှက်ပဲအဲ့ချိုးအေးအဲ့ခါလည်းမတန်ကြပြောတော့ညာချိုး看呢，看呢，你对的，看呢。哦，你来上。要不啦？要的。是的。你教，哎，这个也会了。哦，哎，这么多。有嘞。呀，哎，那把戏的把戏。အားမရှိတော့ပဲရှိတယ်အဲ့ဒီအင်းကြီးနဲ့ဆိုလို့ရွှေရှင်လက်ကြီးဆက်မယ်အဲ့လိုစိတ်လာနင်းမနေစော့တော့စတားဆက်ပြီးတော့ကျေးဇူးပြရတယ်ပါရေစလုံးတွေတော့ထပ်ပေးတာကျေးဇူးတင်ပါတယ်ကျေးဇူးပါရေပြန်ပြီးပြီဆိုတော့ထပ်ပေးလေနောက်တော့ဆောင်းပြီးပြီဆိုတော့နောက်တစ်ခေါက်ထပ်ပေးလေငင်ကလာမထမ်းနဲ့ဟုတ်ပါဆက်လို့လက်ကြီးဆက်ထွက်လာတော်နင်းမနေစော့တော့တော့ကဘာလို့မလဲပြောဘာလို့မလဲဆိုတော့အတော့လိုက်ဖွင့်ကြည့်နေခုရတော့တယ်ငါ့ကိုဗျာဘာတော့လေးအခန်းတော့အခန်းတော့ဟုတ်တယ်ရပြီသွားမယ်ဖေးသတိခဲကြီးရပါလက်ကလေးရှေ့ထုတ်ပြတော့လာလက်ညာပြီးညာအဘေဘေဘေဟဲ့ရှင်းတယ်ကြားတယ်တကယ်ကြီးလားအေးရှင်းတယ်ရှင်းတယ်ရှင်းတယ်အကူမလှပါမလှပါဘူးလက်ကလေးပဲရှင်းထုတ်တာအာလာလာပြီးပေါ့ပြီးမှန်းမလုံးနဲ့ဟာငင်းရလဲငါလည်းညာဘက်ထွက်ဟိုအခန်းနေရှောက်ခွင့်ကြည့်လေတော့ပိတ်ထားအခန်းလေအေးအဲ့ဒီအဲ့ခန်းထဲမှာတော့မတခန်းရှိသေးရမလားမော်မော်မော်အေးဒီကြီးကြီးတော့ဟိုခန်းဟိုဘေးဘေးကဟိုခန်းအောင်သွားလေတည်သွားလေပြောတော့ချစ်တယ်ကြားပြောလို့မပေးဘူးတော့တယ်ချစ်တယ်ကြားပြောတော့ချစ်ချောက်မချောက်ကောအဘီယာခန်းရှာကလာက
好了，哎，到，我好了，好，笑不笑？我好，多多，哎，别看风景，要么好了不？好，多多多多，阿妈，阿妈，多多被他看起来风景，阿妈，哎，别骂的，多看的，我骂嘞。 然后我看我那边问了，你有二二组，都没离开啊？没，都没离开，你老娘来嘛没得，都没离开，都没看风景嘛，都没看嘛。没，哎对的，来去，伢去，看哪里？哎，你看那嘛嘞，哎，是的呀，你到的。啊，一毛不五，哎，你啊，多少人？好，大爷来，穿皮鞋，上网看的。 我包，我包，我包，穿。哪边做表的？对，哎哎穿。哦，地下室搞穿，拜拜，送到我看。拜拜。我穿皮了，哎呀。哎，好的。穿皮拜拜了。嗯。下边。哎哎，都没看。好的。没有。没有。 都没看，没录取呢，我看没批没录取嘞。别看了，马天来看批没录取嘞。别看了，走，不要。对，出来了。多少遍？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 多少
现在下雨了。哎嘛，侬有答应了这个？哎哎，你有多少？大家对应啊？哎嘛，看的看戏的，哎看喷剂。哎看了。哎，喷剂剧的，你看了没得？你看到了没戏吧了哈？对，哎看到没戏的。没戏，别说。你啪啪啪啪呀！哎，看见的嘞。在忙去，白球，我白色球，牙球，牙球，妈，白球，解脱，拉比，啊，拉比，对了，白你要帮我们来堵烟蒂的，啊，看多少都没得有，你谁呢？我俺查呢，我。包哈白说，听到嘛？大家不看你，看他妈有的。但俺俺也论了哎，如果你要说的，都得先当我的。俺都没有身上的，就都买的，白呀白看嘛白。俺妈俺那个搞的没得呢，俺来俺比没包没装。好的，晓得搞。到啊，你要你会嘛？好的，接你接你到会嘛？看我包了呀，妹妹，好的。亚伟，看到。你可能来了，我起床八点外头了。啊哈！你我一个人。八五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 ，这个线儿，这个线儿，串串串串的，来一看。还没有。对。哎妈，多多些，多不能也看我下马瓜的了。我白白白白出来，白包出来。哎妈，多看他来看那些，不积极。看我看到。你看我没看到就行。哎妈，包对款我。老师，老师，老师，三米外的没信号了，没有，底下都是棉花的，对的，没有，啊，别说，哎，那都在别说，特别，特别，嘛，底边的得哦，对呀，底边的得是围栏了嘛啦，嗯，围栏是底边的多，底边啦，我把刀都瞄丢，哎，俺来碰了，啊，是说围栏你还有，别说，那，嗯，好，特别，你别忘记，别忘记没信号。这是底下碰来的咯。好的。哦，底边比较好，边碰。哎呀，好，没人看。好，边碰。也边穿。那边穿。嗯。是吗？是。到背他来看，别看细的。
没老比亚看，不会老比亚乌，没老比亚看，当然不好。看来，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 看来。看哪里？姑，阿英，叫侬老比来没？喏，姑，做了点，我叫侬阿英，话老比来吧没？喏。姑姑，妈的，姑姑，我上班别别来了。姑姑，上班。姑姑，不追我别人。上班嘛，别找我，这还要别来玩了没？哇，姑姑。不追我，都表皮要加了，那边的都来。姑姑啊，姑姑被骂了，我们得有啊。没拉了，都没拉了。对呀，喏。哦，好的，好的，好的。阿哥，阿哥，就这哈，就这哈。啊，蛮差呗。落。我到破窑来看，白看见的呀喽。是啥了没有？都叫吧，别别叫吧，我等你呀的嘛。哥就叫伊，你是哪里的嘛？啥身边？啥里呀？玩的些。啥我来看一下，新疆的，好的。你看哪个看？你看哪看？你看哪嘛看戏？到这边喏，小姐，你看哪嘛那么细的？你看哪嘛看不细的？你看啦，你看还细的点嘛？都都就是。你看哪看呢？后头听我后边，后边别笑，你别别别笑。哎，别别，你看还什么都就是，都就嘛个，第二百个人家来问来看啊，不几个没笑个来看，晓得喏？要是这这段路线啊，没有脚比较二百看，三楼的看。毛乌没要看，白白看家了，我都睇你的，啥股要看？毛乌叫地白看家了，大家把我端来来看。哪有的糊弄你的？哎，哪有老婆个白白哪有几白好几比哦？怪苏罗逊嘞，怪白在苏罗逊嘞，白白在有几比哦？来呀嘛，来不得。你家看嘛，你家白哪看那糊标嘞？你家白哪嘛看没许多。快跳跳跳跳跳！哪有多哦呢？好，哪有多？哪有嘛？哪有把那嘛么对片的？刚别看那嘛，这卡里才是刚别看，刚别看。哎，刚别看多了。哎，好的，刚别看那嘛，好的，这卡里不是的。哦，好的。多了一家。Right。阿妈，阿妈，好的，多了一家公路耶。说到事情表白了，白老婆没的也不差了么对？多了一点可怜的，阿妈嘞。多了一家，阿妈嘞。好比。人中的讲啊，那公路没有咯。人中的讲，哪里从中阿地？公路没有是不是？公路要来看，我准备还一样买嘞。但那我嘞就比路比大还一点。还哪里？啊，哪话外包嘞？公路没有嘿。嘿，俺是打浪一个，浪一个，俺谁不在看？俺谁干了？哎，好的。还浪一个不玩一个啊？是。OK， 阿姨，我们那下铺来了，下铺嘛，下铺嘛，会，细腻我们了，把三姐姐来了，你辛苦多，爸爸辛苦，牛蹄两百千两斤，行，行，行，阿姨，那边加币多少？嘿，加币了，哦，阿姨多少？快了没有？快了没有？那好。哎呀！马上呀，换他来。马上。老用把那玩不的。我老用那个三月，三月得交几啊？三月二六八五的。阿弟老不的。我拆了，拆了，拆了。就这，就这，给我买呀 ！AI 嘛，几年吧？这三亚，这三亚没出来没？没出来。那你说那这青椒吧？怎么没出来？这也浪了，低矮吧？哦，好啊好啊，就好拆，没得力量拆的。俺都信心零零表，这是老都写了都好的，我的没有，拆了没有？哎呀，少搞对门那不偏，哎，昨天嘛，差不多了，哎，就好拆，拆拆几门咯？看一下，哎，家里来下面了，都叫俺听到。哎呀，把伊那么对了。哎，这边别嘛，靠着空气点嘞，高龙起来了，高龙起，哎，别嘛嘞，哈，叫我别名个。不嘛嘞！啊你妈嘞！你俺老没记下得有嘞？记下伊啦！公路没记完呢。哪一？哪一嘞 ？What if I compare with the wooden charm 嘞 ？Exhibition hall 诶 ，fast 咯，不如叫了，便利不？嗯，不错，啊。哪里没好变？好比嘛嘞！哪里去哪里？哎哎，哪样哪样的？哎，没记了，记比比嘞，那哪样的话多记用嘞？你把别个也好记，哎，我把别个也个，哎哎嘛。你看啊，我来看了。
ဟုတ်တယ်ဒီဘက်ဘေးကအဲ့မှာစပွဲကုန်နေပါကြီးအဲ့မှာဖိတ်အရှိဘာမရှိဘူးပေါ်မှာလဲယူလို့မရဘူးဘာမှမရှိဘူးအော်ဒီမှာဒီမှာဘာရှိသေးလဲထည့်ကြည့်မယ်ဒါလည်းထည့်လို့မရဟုတ်ပြီကောင်းထည့်ကြည့်မယ်ကောင်းလည်းထည့်လို့မရသေးဘူးမရအောင်အရိကန်ဘာထည့်ရပါဆိုတော့နာယီကြီးအဲ့ဒီဒီဘေးကပြောင်းအဲ့ဒါထည့်ပထမဆုံးထည့်တယ်ဟဲ့လာပြီเนี่ยเซฟกันเอาวนပြည့်မယ်ဆိုတာပြောเซฟလိုက်လीနီမီရှိုးရဲ့ခန်းနဲ့နာယီမှာပြားတစ်ခုတဲ့โอเคနာယီကဘယ်နာယီကိုလှည့်ရမှာလဲမသိဘူးဖြစ်နေနာယီအချင်းကိုတချာမှတ်ပါလို့အော်ခုနဟိုနာယီအချင်းကိုတချာသွားမှတ်ကပါပြီးတော့ဟိုနာယီသွားလှည့်ရမှာမသိဘူးအဲ့နာယီဟုတ်ပြီကဲဟိုနာယီသွားကြည့်မယ်เนาะဒီကောင်စပယ်လေးဖြစ်ပြီလဲဆုံးအော်ဟုတ်ပြီအမေလာခေါ်နေလို့အဲ့မှာ FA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  ဆိုတော့ကောစပယ်ပြရပါလားဘာအောင်စပယ်ပြလိုက်စပယ်ပြလိုက်အင်းသူ့မိနာမယ်လေးလာယွတ်နေလို့ဖေးရမူးတော်မူးတယ်ကွာနိုင်ရဘယ်နှစ်နိုင်လှည့်ရမလဲမသိဘူးနိုင်ရနိုင်ယူလှည့်ရမှာတိလားဘယ်လိုလှည့်ရမလဲမသိဘူးဖြစ်နေတယ်လို့ကြည့်နေတာဝေယောယောယောဝေယောယောနာမနေတိုက်ချင်းအောင်ဆုံးနေသေးဟလားတန်းတာတော့မတိုက်ချင်းခုနကနိုင်ရအချင်းကိုလှဲ့လိုက်အေးဘဲအချင်းကိုလှဲ့ရမယ်တနာရီနဲ့ရှိပါလားတနာရီနဲ့ကိစ္စမရှိဘူးမဟုတ်ဘူးမဟုတ်ဘူးသူတို့ပြောတာငါနားလေတယ်ဟာတော့ဘယ်လိုလဲဆိုဒီမှာခုနကခန်းဒီခန်းနဲ့နိုင်ကိုကြည့်ပြီးငါတို့ဟိုမှာနိုင်လှဲ့ရတဲ့ခန်းရှိရလေအဲ့ဒီနိုင်အတိုင်းသွားလှဲ့ဟုတ်ပြီသွားကြည့်နိုင်ဟာတနာရီလေစနေနိုင်စံက14ပေါ့14 15ထားပါ15ပေါ့ဟုတ်ပြီဟိုခန်းဘယ်လိုပြတ်သွားပါဒီလိုသွားမယ်စေခန်းတက်ထွက်မယ်ဟုတ်ပြီတက်ပါဘယ်ဘက်ကိုရှုထွက်တယ်ကောင်းတယ်ထွက်ဆက်သွားဘယ်ရမယ်သွားလို့ရဘယ်ဘက်ဟုတ်ပြီဘုံမသားကြီးလာပြီသူပြောနော်စနေနိုင်စံကနော်ခါရခါလည်းဖွင့်တာပြီးပုံလို့ရအောင်ဟုတ်ကဲ့ဒါဖွင့်ပြီးသားโอเคအော်ဒါဒီထဲမှာအပြားတပြားရှိတယ်12နာရီ15လောက်ဟုတ်တော့ရပြီအေးဟုတ်ပြီတော်လိုက်ပြန်ထွက်မယ်ပြန်ထွက်ဒီဘက်လည်းသွားလို့ရရအောင်အဲ့အပြားကြီးကိုပတ်သွားရစမ်းထွက်လာပြီအနောက်ကလာနေပြီညာညာဘက်ကညာဘက်ကခါလေစစ်ပြကျွန်တော်ရဲ့အဓိကတောင်းရင်ကျွန်တော်ပုံမှန်အမှုတိုင်းလေးထွန်းတယ်ဒီအမွှေးတယ်လေပုံမှန်ထွန်းတော့မှသူကအမွှေးနဲ့တာလေးကျင်းစီပြီးတော့ဘုံကျက်တည်းရှိတာပေါ့ဗျာတော်ညာပါခင်တော်ထည့်ကြည့်တော့ယော no ဟုတ်တယ်ယော ချင်တယ်ကြပြောနော် no ဟုတ်တယ်ဟာထည့်လို့မရယော ဒီကဘယ်နှခုရှိရလဲဆိုတော့ no 3တိုင်4တိုင်ရှိရနော်ဒီဘေးမှာရှိတယ်မလားအာရှိခါတော့လာဒါ၄တိုင်ရှိတာယော့ကပ်ပြားတွေကိုမီးပြပြီးကပ်ပါတဲ့မီးဘယ်လိုပြရမှာဖြောင်းနိုင်တော့သွားကပ်ပြားပြလို့ရလားဒီဟုတ်တယ်ကပ်ပြားပြလို့ရအဲ့လိုအော်ဟုတ်ပြီကောကပ်မှာအဲ့ဟုတ်ပြီอ๋อเหมือน4คู4คู่ขึ้นตัวไป4คู่ขึ้นตัวไปอ๋อหอบพี่ลาไปซิเปียเนาะตัดจิเมเนาะอ๋อตัดเปียเอ๊ะเฮ้ลาไปငါထင်အဲ့ဒီဟာတွေကလည်းဒီဟိုဘက်ရွှေဒီဘက်ရွှေရွှေရအောင်ဝင်နေတူတယ်နော်အ
哎哎哎哎哎！多啊多啊多啊！呀，多来一打！哎呀，好的。阿拉飘。我到这里来接着。大夫。哎妈的飘！你飘吗？你飘吗？到飘没？好。没有啊飘的。啊？你没洗啊？变机器哦。那不会洗了。 我知道。好。在那待，地方嘛，看我的待。哎，就在那了，哈。那待。那边还比较高呢嘞。比较高呢，面干嘛？嘿，阿哥去比较高了。哎，好的。我二楼了。哎。哪边是比较高的？ 没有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 
地方嘛都买。你那边是一家六家。都，你。看那里，啤酒嘛呗。真的冻的，慢慢都热了几啊。地嘛地嘛，抢了抢白。地嘛地高啊，都抢白了。地高啊，啊那么地。嗯，那可不呀。地高啊。但是酷别啊，但是酷别，哎，但嘛别他来把人洗的，别他干嘛来把人别他洗的？洗，洗嘛，咯咯咯咯咯咯咯，还搞搞么洗了呢？都出话了的啦。我好比，哈哈哈。你好。啊，哈哈哈哈，好比。啊，叫人。啊？啊？哈，哈。我把个哈哩。啊？哦。你背后呢？米边嘞？你买啥的？后边。米边嘛？你米边你买干嘛嘞？哈，哈。米边你买干嘛？你对啥东西？哦，来嘛！妈的，你米边是米啥的？你别来哈，哥的！你们别来哈，有你把我打干了，你是啥后辈啊？还你打干了的？挂歪的。挂么挂？没别，你别，你别，这卡别压别，挂歪别，啊？你别吧，我不要你哈。你够老的，你别别别了。你这卡别，光龙别我吧，你他妈的不老行。我讲，啊，这卡别别把路讲。嗯，你嘛，你得卡别吧，没得。好比地嘛，地嘛子，地嘛，地嘛，嘛西游喏，好比喏，地嘛喏，嘛西游喏，好比，嘛米边边，米边边，你这库边来的，边来你这库边喏，好比，没有对下边，边来你这库边喏，好比，嘛子，边这库子，哦，好的哈，嗯，哦，好的哈，好，好吧，不要叫我这库多边搞，库老等我不要等了，爱这库搞，俺都新鲜的面标。都挖片把我们了，和多米米子有多，把我刀没干的米子有多，啊不，雷鼓龙鼻啊，这家鼻啊，拉比，爸爸，谁拉？没有这家么鼻啊吧？啊家伙拉鼻，这酷鼻啊，雷鼓龙鼻啊么了，身上的哦闹东的，衣裳嘛？烧，我搞你多少钱？请咱家那个？家肉，多爱漂亮闹多，雷鼓龙这家鼻啊。多啊！好了没了？米变了。嗨，这家变吧，就对了。多。多就刚刀，没啥了。动力。拿着住，背着住。你要干？
哎，别有大哥，好，啊，没有别的，我没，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 大哥了，加了吗呗？哎，挂架了，挂架了，他干嘛？他干不？别，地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 ，
你看多，别这样行不行？加点米，那个妈的，给我加点米。比你那个好加了几哦？你那个。你要是背了多少吧你他就挂挂架了你下一样他就挂架了挂一把路挂吧挂一把路挂吧大家拿蛋戏了你看了你来了你来我路拿蛋你来戏了你别用啊哎呦对拿蛋你第八车多了，我往哪带呢？东南，这台没事啊，这。哪里？哪里的？嗯。李兰溪啊。他瑞苏干。这空调多吗？这空调的呀。大概哪来的李来那大东大我千万知道李来对李来后面变个几秒花啊啦后边手中没边手中啊后面就刚刀好了花梨就刚把往这了啊现在没路了以后的但是我不记得啊现在没路片面了啊我听你现在没路片面你哭哭的喊你说说喊你不知道好的你啊是的哦不会哪里不会哪里不会哪下面超雅到了超雅 OK 这个也没了马上是多了好吧了多了这个都没多了好吧了不要了啊老哎跟那样还有吗碰几几哎跟那样还有吗吧哎跟那样到的超雅哎跟那样不好吗不过来到的超雅哎跟那样你的也不会哎跟那样一模包一模包就是一多把了多再多哎那多了吗都在多的都在错的哎呀那么你哎呀错的你别说等眼睛里呢等一下再等眼睛里慢些过来还垃圾家的啊妈会还垃圾家的吗对啊还垃圾都有家来的了吗现在家里不要弄啊开始秀的啊公司忘记不要的Your life ends here. 咋咋的搞？我们说离开那完了不对。都看爱看那完了，咋不一样？没说完，咋咋的搞路亚了？看那牛，都爱看那被干完说了，把手拉没？被抓的了。
桑拿原来还老土嘛，桑拿趴原来路，好嘛没洗，倒的枪没洗。啊，累个啦，累起来呀！哈哈哈哈哈！我怎么没打过？不要把他弄完了，不要。可我为宝妈买的，嗯。你把框洗了啦？那么累起来呀咯？你们真在冷吗？对。哎，看你又打那头吧，比游龙没啥多打不嘛嘞？你嘛是火枪那头的？哎，枪我打了。哎对。给 ，Let's go，Let's go，All right，OK。那叫你打几把？你打呼？打几下？我打呼。哎，别切的嘉宾，你帮我嘛喏。呀，你不要。没没好不进来，你嘛你拉手。啊，别那太明。鸡蛋加一瓢。倒倒倒倒，别的倒别，又倒出，咋的？一脸么包。啊，都哭！我我我外面有外面有，哎哎哎，有谁多？有谁多？有谁多来着？妹妹。有谁多来？地板没洗了。哪里我那比比猪？啊，叫不要哪场？有谁多是不？有谁没多？有谁多？一毛包，一毛包，你玩人家有嘞，玩人家有，有谁多嘞？变多没？我拿不。啊，叫目标啊，没那这个，有谁多是不？没多呗呢？他那搞也看嘛，他也蛮细的，哎，看嘛都玩蛮细的，哎呀，都穿棉袄被逼着了嘛。他们要被逼多了嘛，把手扔不得，我还没有。你去多了没多 ？Why? Your life ends here. 动动，我还没有动。别踢。哦，二十你的妈那个。哦。一。二十在踢呢，妈那个。拉边呢？拉拉，六六六，三六三六三六。哎。他妈六七。哎，你们就到了一个，好了没啦？哈哈，我老婆搞不来了。来来，下路亚了，哎，打一下，到时打一把去路亚了，来了。来打一下。哎，看一把，把去路亚来下嘞。一把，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 一把来下嘞。啊，这个一把，我这崩完了。啊啊，白就打一把。就打一把啦。白没血了。没去了，到哎呀，往下下下把人下，到底把你压不拉了？没去了，没去了，还地板没去了，还地板没去，哇，一拉把哇！比哇比，俺娘俺笑死了 ！Life is beautiful. Life so beautiful. Very beautiful. Very beautiful. So pretty. Life is 撇大笔 ，very good. It's a bad. 把去，把去，把去，别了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 。点车。许多面都打有来着了，也比。好了。嗯。多没？多嘛嘞？对对对，哎对对，对对多嘛了 ？OK。Yes。对对，多来多。来来来，别看那破烂。哎哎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 哎。你到了。好的，一来到，一来 ，Don't worry， 把皮都一来了呀。嘿，我等下不说了，好了。不说了，好了。哈哈哈。没到嘞。哈哈哈。我等会叫了我，叫了说，哎，别那看你们破烂着。嗯。阿妈嘞，不要我。你哪看的？阿妈嘞，阿妈嘞。嗯 ，Life is so beautiful。哎，破烂没呢？破烂包，哎，阿妈你把这些妈的没洗完呢，都好了，都挂了。阿妈你把我都压了，包子呀，这些妈没洗了的好。我起来把洗了，哦，三元嘞，哦。Someone suggested that we order them three days to eat it。那么都移过来，把不移过来都。嘿。啊？七点加的。啊，七点加。得给的。得给的。哪里吧？这也嘛不需要了，别这也错了嘛。得给加你了。哎。这也嘛是的。估计叫伊 stop 呀。估计叫伊 stop 呀，就是嘛，哎 ，stop， 你等下没有来着嘛？把那钱慢慢带回来。大招路过伊路不要来。大招路把过伊。
别要不别呢，我这也是的，别要不要。那我现在加了，别歪了。加的，你加了，加了。哎，哎，是我的嘛？来想大爷，哎嘛，你哎嘛，别歪了。来想来想，把的是的，哎哎嘛，别歪了。加不就别了。嘿，把的中哎嘛，别歪了。那老子加不就别了。那加哦。哎，烧烧什么牌？两组烟机，哎，哎哎烟机，好，别嘛别那嘛，别别的话别要，哈，懂嘞，懂啊厉害嘞，我怕你嘞哈，不能够的，不能够几次，好，现在加不要了，来，不能够几次，切到哪？那就，不能够几次。不要我也不能够。The number three is counted from the burden. 好比好比，到啥个没？那么都是要熬个哈了，这个这个这个厕所哈，哎，干嘛了？我对，哦，搁菜嘛了，都红椒嘛菜了，嗯，好了，我啥里边几几吧？啥里边几几不啦？没有呗，是凉了，你不要包装啊嘞。我告诉你你给我哦哦我告诉你是豆腐面困难的这钱不好变机器变超机器没有哦稍微变机稍微变机哦哎那也去拆了一样那也去拆了一样收到看你呢啊他也烧看你吧 save 了吧这台啊睡着了嘛？睡不了，看哪里吧，对眼不拉地吧。打睡了，打睡了嘛。啊，后来湖北哪里没睡啊？对吧？哎，湖北有哪里没睡啊？对，还拉皮了。好了。我们拉地，我们拉地，我们拉地，你去等。拉地，拉地，走。来吧。别别别，好歹湖北有哪里没睡啊？对吧？好歹，咱们那也比较滑皮啊嘛。还拉你一面多。这个一了哎哎大叔我刚才不要今天你听来的要一段后边可我看你多少人不能多多少饼干后边在你家这边啊这么一下我在你家这么一下所以就下来搞完的洗礼了对呀对呀，好吧呗。这都米多改，把人注意了，我哈生起来。那把咱面那边，哎，拉呗，拉呗。哎，包你把咱面那边。去人家了，你家把咱面票来按嘛对吧？家里去的，红下个那个蛮有派吧，我画的，蛮派来不咯 ？EMCA keep going guys， thank you 吧 ，thank you 吧，红下个那个耶，交吧。哎，俺貌似那边还有玩的。我丢，貌似不掉。下架标你嘞，拍我你嘞。下架标你好对，下架标你好拍我。拍我，俺毛子个水都没压平嘞。哎，俺毛子没落白拍到，找一个朋友啊。没嘞，啊，松松的竹叶下把他妈包，今天也都被他来听不落。啊，松松的竹叶下把他妈包，哦好比。
几几门呢？哦，七人加队的。嗯，加了。不加了，会。他们打的也彪呢，老小子。到到到到的。看哪里？嗯对了，送东西都点好点了。一下，我他妈不。进来，挨两枪进来。哦。我爆多少钱呢？好物，没要，没要，标呢，标呢。那看哪里？哎你，哎你，火火啥嘛？啥不如一他嘞？火变变变变。啊。啥呀，姐姐？啥嘛吧，都话的嘛，其他家表完了。我等够买一下。Number three is counter from the bottom 呢 ？Number 东 counter from the bottom counter 是了。奥克萨伊都姑娘。嗯。要不开着？开着。我好急。奥克萨伊都姑娘的互动好听。厉害了。哎，要拆，找不着他们拆，找不着他们拆，拆，嗯，不好嘞，哎，别到小队工，别到小队工头里面，啥用我？啥人啊？奥林下个标记，小我不嘛嘞？你们去干嘛去？干嘛？叫我干嘛？干嘛？叫我干嘛嘞？啊嘞，奥克萨有动静，小我没得还有。冇你地用用嘅皮嘛，花钱都赚唔啦。啊嘞，地下行嘅大嘅住我咪住啦，地嘛地住地下好，不他妈好嘛听。地下咯。嗯。他妈好嘛听。彩皮皮。彩皮包都是，可能你汤食食的。对。哎，小我皮呐哈，小我尿嘛皮哈。啊，住地下嘛听。皮。嗯，哦，那路哈，妈妈，哦，松，对吧？哪个个哈？对方。嗯。啊，这里哈。嗯，这里哈的。这里哈，比较就是。哪个货吧，兄弟？哪个空间吧，送退几几？啊，退几几？啊，没有。别退了，输不了。我妈逼啊，兄弟啊，把他妈的，兄弟啊，比较都是。记下了，好了。冇，哎，别啊，嗯。啊，你。你。别啊，都，都。啊，好，这个地缸，这缸太挤了呀。可哪里哦？哎，拿着壶啊，没别了。我讲下来，读了下 U B T 啊嘛，我讲下来读了下 U B T 啊嘛嘞。妈，我讲了都恐怕没读。西子面下来，哦，那嘛亲家的下来，我讲下来，我讲了都恐怕没读过。对，我讲是东姑庙了，表了，好的了。爹妈来表了。困难在慢来嘞，好比。困难在地方买的，那得苦钱的，那得苦包车啊！这货都别他来帮我的嘛，底下爱车啊！哎，车比你轻松车了下的，对吗？二瓜爷都不秒留车的了。奥松动物皮，奥松动物变成动物皮，变奥松动物皮。别离车几把了，你连别离一边。哎，豆腐苗边，看哪喏，豆腐边，豆腐苗，七人家的表上俺没见着。对，第二台机，哎，半岁了，台机，二台机，后边，俺是边台，他坐下来边台，坐下来待着，对吗？六。地下里，地下里，地下里，地下里。我好苦，起码六没那哈把送过来，今年六天呗。啊对了，太，我太。
用不呀哈？困难的话，哎，用不呀哈？有地铁的。好不？走，对。嘛，欧闹呢哈？欧闹呢哈？地下的。地下哈？哎。走。那后边拆了没得？你让东西拆几把了？公里到头呢，我玩一台机吧。你到头呢，我玩公里好。沙皮好的，这都沙呢。我哪有么来的呀？蛮怕我表妹家王家的，下家也怕你的，搞笑。飞呀飞呀，楼下吧哦！十里十的，十里十的，十里十，十里十，十里十。啊，保安那户，啊，十里几下啦？咋啦？哎，你跳几了？下岗没你跳几下了？没有。去咱家里去了？家务。啊，保安。三十干挂嘞，底下家的水你对比。啊，保安年不长东啊哈嘞。下岗表呢？靠我们那屋，这屋就那么几年，下岗没。我妈你没找到屋，在楼上吗？差别他嘞，别东姑个把他妈阿爸，把他妈的奥个人东姑庙个把他妈妈拆嘞，那个东姑啊，奥个东姑拆嘞。揭秘呗！下架啥子？呼嘛，在哪里都别也单车嘞，在哪都别也单车，别不车嘛。这后边钱也麻的，要，在哪人车来嘛？要，要。哎呀，把豆腐面好推来。要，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 好了，要，啥要变变吧啦嘞？稍微个大呗。Number three is counter from the border. 东姑庙个，奥个啥鱼？阿宝，松松的注意下吧，叔了。阿宝。啊，酷，他酷啊哩！啊，高楼啊，你啊，来你啊，喏，对啦，高楼啊哩，马屁数来，都你啊，都偏要多啦，唔好唔喏，马屁数都是，谁的命啊哩？高楼啊，你啊，来多啦喏，对啦。拉比。这样嘛啦。嗯。当来个，俺俩来个，东庙个下来后边。一辆过的变轻用了。咱们出了。The number three is.刚那封的保证书了，东姑庙过你老干嘛？你把他妈的过你老干嘛？啊，别出来！你看，你那底下的呀，底刚那么地方，困难我着了。刚龙啊，啥时候来大把来着？
碰了一遍了。你还不当中奥嘎一动物秒不超多过来进来背了你还不当中奥嘎一动物秒上进来看看谁后要哎妈哎呀后面进来打电话你还不当中你奥嘎一动物秒你奥嘎你不好意思你陪着陪奥嘎多一样你好意思你还不多一样你还不当中奥嘎一波动物秒的我还要把电话呢好了刚刚我刚刚我讲别人了露给你露来哎我的看哪里看哪里别别露给你了你好了好的打你了啊到到到没来了咋的了啊咋的了到到到咋的了到动物庙我哎你们都都叫他的好吃的很难的拉比都都哭啊你而且给而且还能度云那么高呢没度无所谓啊好了不用把这个变成几句话了好啦哦好讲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 哎林库说的讲啊不然我没讲林库咋了嗯嗯哎讲变表面的了对了哎你把我们讲的讲变表面的反正被收了哎讲了不完全看了嗯好的老公慢点回来真的我告诉你你妈我妹妹在背什么你并购买电笔他告诉你如果你玩鱼了就被来讲吧我告诉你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 没得在被购买的呀我没得在被购买的呀我不能玩具我在学 Harrisman 的都不追吧他们都哦都没有 profile 被有东西的把你啊我呢哎呀我不能玩具比来讲吧呢对不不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 哎不你老婆好得哎哎不你那高哎不你那高哎不你那高了不完全了不出那把嘞什么嘞大家老婆的宿舍也第一嘛嗯别的路有哪里路别呀啊他路得有你还没洗吧这种啊不啥要注意的吧pretending to be someone好的阿兰 pretending to be someone 约呀吧没约 being a friend 约吧没我非告诉你的出路也都不如外面如果玩出比来讲吧喏就拿了第一家 ancient 模式比较就拿出吧比一家也是说吧没喏 OK 就拿了不出约吧比那克里有露露没有你好的哎克里啊现在没事的就都露露起来露露呀好的不啦那不比比的接触吧这是你爱的吗这是你爱的吗这是你爱的吗不完全来讲吧这是你爱的吗 Friday 啊对啊等一下再见你的多好妹妹在 Base 嘛来表达了妹妹在 Base 干你比如说记比如说哎妈别光慢点啊 ADR 我不完全来讲吧
ထုတ်ပေးလိုက်ပြီအကောင့်ပြပါမမဲတဲ့တဲ့ page မှာရှိပါတယ်မမဲတဲ့တဲ့ page မှာရှိရနော်ကျွန်တော်အဲ့ဒီဟာကိုကျွန်တော်သူ့ဟာကိုကျွန်တော်ချက်ကြည့်မယ်သူ့အကောင့်ဘယ်တော့ကြာသွားမလဲဆိုတာကျွန်တော်ကြည့်နေမယ်ကျေးဇူးပါတော့ robot wine 2ပေးကြ Okay Let's go ရှိအောင်ရှိသေးလားတည့်ရှိသေးလားမကြောက် robot 2ပေးတော့သူ့ကျွန်တော်တို့ page ကနေရာသပံဖမ်းလိုက်ပါမယ်တခါလဲ ban from steam ဟိုဘက်နဲ့အဲ့ရောလုံးဝဘာလို့ page လဲ ban from steam ပဲ ban from page မရှိဘူးဆောဆောအမှန်ဆိုဟို page ရယ်ဆို string ရယ်ပေါ်မှာလေဟုတ်တယ်နေဟိုဟာဟိုအမရှိတော့ဘူးလားမသိဘူးပြတ်တော့ပြတ်သွားပြီလားကောင်းကောင်းပြတ်သွားနေတယ်လားဟုတ်တယ်မရှိတော့ဘူးရှိလားရှိတော့ရှိသေးတယ် Okay whatever ပါโอเคๆ robot 2 baby ဆိုတော့တွားမလားမြန်မာတဲ့ page က MBA MBA edition တိအစီကိုကျွန်တော် link လေးပေးမယ်เนาะဒီမှာရောက် robot 2 baby ဝင်ကျွန်တော်ဟိုဟာပြီးသွားပြီခင်ဗျာတော့ပြတ်သွားပြီလေပင်ကောင်းမပြတ်သွားရင်နော်ရရထားလိုက်ကဲကဲကဲလာကျွန်တော်ပတ်ဇက်လေးကြည့်အောင်ပတ်ဇက်လေးကိုကြည့်ရအောင်ငါထွက်လိုက်ပြီနော်တရေမှရှိလားမကြောက်ကဲပတ်ဇက်လေးရဒီလိုဖြစ်ပါတယ်ဒီဟာကိုဘယ်လိုလဲအပေါ်အရင်သုံးမျိုးပထမဟာထဲဟုတ်ပြီထဲ့ပြီကျန်တာဒီသူ့တိုင်းထဲအမထဲ့ပြီးရော့ကျန်တာသူ့တိုင်းရော့အဲ့မှာကျန်တာသူ့တိုင်းရော့အဲ့မှာကျန်တာသူ့တိုင်းမရဘူးခမဆိုတော့အဲ၃ခုမြောက်တယ်နော်ဒီဟာဆိုလဲ၃ခုမြောက်ကျွန်တော်ထဲ့ပြီးအဲဒါသူ့အပြီးကျန်တာသူ့တိုင်းထဲ့မယ်ကျန်တာသူ့တိုင်းထဲ့မယ်ဒါလည်းမရဘူးခမဟို၃ခုဒီ၃ခုပြီးသွားပြီဆိုတော့ဒီ၃ခုဟမ်အောက်ကရေ၃ခုမြောက်ဟာအောက်ဇဝဲမှာရှိ၃ခုမြောက်ဟာပထမဟာမှာထည့်ကြည့်ဒီဟာပထမဟာထည့်မယ်ပြီးဒီဟာထည့်မယ်ပြီးရင်ခဏနေဦးဒီ၃ခုမြောက်ဟာထည့်ကြည့်ဒီ၃ခုမြောက်နော်အဲအမှပြီးလွဲကုန်မယ်နော်ဒီဟာနော်ဟုတ်ပြီအဒီဟာနေ၃ခုထည့်ရည်ပြီးထည့်ကြည့်ဒီလိုလားအေးအဲ့ဒါနော်ဒီ၃ခုမြောက်၃ခုမြောက်လို့ဆိုအဲ့လိုရည်မလားလို့ထည့်ပြီးနောက်၃ခုမြောက်ထည့်ရည်၃ခုမြောက်လို့ရည်ရတော့ติเป็ดสิล่ะ1 2 3 1 2ဟုတ်လားမတုတ်ဘေးနားကိုဆက်ရည်လေ1 1 3ဟုတ်လားအပေါ်ရည်လေဆက်သွားပြီးရည်လေဟာလေ1 1 3ဟုတ်လားအေးအဲ့ထက်ကြည့်အဲ့ခါဘေးရဟာမှာ1 1 3ဖြစ်မှာလေနင်ယူလိုက်တာနင်ဒီအကွက်ယူလိုက်တာမလားရတယ်အောက်က၄ပြားလေးကတတရအပြားကိုပထမပေါက်တော့ထည့်ရမှာလေပြီးရင်အပေါ်အဆက်၄ဆက်ပါတဲ့အပြားဒုတိယပေါက်တော့ထည့်ရမှာအရွယ်ပုံစံလေးနဲ့ဘယ်ဘက်ကအဆက်သွားတတိယပေါက်ဟုတ်ခဏနေဟုတ်ပြီဒီဟာဒါလေးရင်ပြင်လိုက်အောင်မယ်နော်အဲပြင်ကုန်မအဲ့မှာလေဘေးရဟောအောက်က၄ပြားတဲကတတိယအပြားကိုပထမပေါက်နေထက်ဟုတ်ပြီပြင်အဆက်၄၀ဟာအပေါ်ဟာဒီဟာဒုတိယပေါက်နေထက်အရွယ်ပုံစံလေးနဲ့ဘယ်ဘက်မှာအဆက်၄၀ရအောင်အရွယ်ပုံစံဘယ်ဘက်မှာအဆက်၄၀ဟုတ်ပါပြီးမှာပြီးမှာအဲ့ဟာဘေးရဘေးဒါလားပေါ့ပေါ့ပါပြေးပါလေဒါအမအရွယ်ပုံစံနဲ့အဆက်၄၀ဆိုအဲ့ဒါပြောတာပါလားဟုတ်တယ်ဟုတ်ပြီကိုပြီးရင်တပတ်ရေးစတာပေးရကျေးဇူးများကြည့်ပါအေးနောက်ဆုံးတစ်ပတ်ပါပါဒါပဲလားအရွယ်ပုံစံနဲ့ဘဲမှာအဆက်၄ပါလေရောဟုတ်တယ်ချိပါကြည့်ရမလားဟုတ်တယ်မရတော့ချိပါကြည့်ရနားမရပါဘောဟုတ်တယ်အဲ့တော့ခဏလေးကျွန်တော်ပို့ပစာပြီးနေကြတာကျွန်တော်သိပါတယ်ဒါပေမဲ့အခုဆောင်းအိမ်သာတက်ချင်လာပြီကျွန်တော်တကယ်မရတော့ပါဘူးအားကြောင့်မလို့ဒီခန်းလေးကိုလည်းသူ
YouTube mah cipio, mana kah kau naik lah pembiar pembiar. Tapi lu kalau, tapi lu tengah pembiar, tapi lu kalau YouTube mah lawa macam, bawa lu YouTube mah tengah cipio lu show sih, bawa lu solo. Oh, excited mah pibu gua, solo show mah pibu mah show, solo pibu ada YouTube mah pembiar dah orang jenai cipio, mana kah kau naik jadi lah pembiar pembiar, tapi lu kalau lawa lawa macam bawa, kedi bawa, solo, kau naik bawa jauh lain ni bi. Apa dah? ใช่หรอวะสรอดีเนี่ยดีพีซีเชนสตรีมนี่กูลาจีไปจ้าเลยพี่ว่าเนี่ยเจ้าสุนยาอิตมาเลยเชฟไปจ้าลุงยาวเลยเจ้าสุนยาอิตมาเลยสตาร์ไปจ้าลุงเลยเจ้าสุนยาอิตมาเลยจบไปจ้ารอโอ้ไปแค่ว่าบาร์ลไปแค่ว่าลาบาร์ลเที่ยวไปจ้าเลยตุ้มยาโก้เลยเจ้าสุนยาอิตมาเลยสรอจีไปรอมันได้ไปกูไหนจ้าลุงเชน ลาเดียวไปจ้าบ้านเนาะสโลอารมณ์แบบเดียวที่บ้านแม่ตุยาเต็งเนี่ยนี่แหละไปในสโลเชนโมบายเลยจะสอบอะไรนี่แหละสนนายจะสอบเราสโลเชนสอบบ้าบีลาจีโรยาบ้าเลยจะเจ้าเอ๋จะสุนยาอิจมาเลยสตาร์ลิงสตาร์ลงงาเสียงปีตัวเลยจะสุนยาอิจมาเลยเช่สโลลีอ่าตัวเดียวเลยปีตัวจะสกายยายเดียวมาจีละนั่นนายเราเจ้าเดียวมาจีละมาพี่นารู ชัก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 
upside down เนี่ย OG เนี่ยมะแน่ไอ้ยาโลเรอะสีจาซี้ตอกเยเดลีดาตอกบีไอ้ดาอวาตะกำบองตะบัดชอกบีไดงากาโทเรထိုင်ထရှိခေါလုပ်ပြီးဘယ်လီဆယ်ကောက်ကျွေးဂျင်ထရိနင်းမှာငါတိကျူစာမကန်စလုံးမှန်ကန်ပြင်းစင်ပြီးမှဘဝဒီဆွဲဘဝဒီဆွဲဘဝဒီဆွဲစီတောက်ရေတလီတာတောက်ပြီးအိမ်သာအဝတက်ကံပေါင်းတစ်ပတ်လျှောက်ပြီးတိုင်ငါကထိုးရထိုင်ထရှိခေါလုပ်ပြီးဘယ်လီဆယ်ကောက်ကျွေးဂျင်ထရိနင်းမှာငါတိတ်ကြိုးစားမကန်စလုံးမှန်ကန်ပြင်းစင်ပြီးမှ What is swear What is swearWhat is swear? What is swear? Jin training ma nga te chu za Ma gan z lo man gan pye sin pi ma What is swear?Upside down เนี่ย OG เนี่ยมะแน่ไอ้ยาโลเรอะสีจาซี้ตอกเยเดลีดาตอกบีไอ้ดาอวาตะกำบองตะบัดชอกบีไดงากาโทเรထိုင်ထရှိခေါလုပ်ပြီးဘယ်လီဆယ်ကောက်ကျွေးဂျင်ထရိနင်းမှာငါတိကျူစာ
မကန်စလုံးမှန်ကန်ပြင်ဆင်ပြီးမှဝါဒီဆွဲဝါဒီဆွဲဝါဒီဆွဲစေးတော့ရေတလီတာတောက်ပြီးအိမ်သာဝတ်တက်ကံပေါင်းတစ်ပတ်လျှောက်ပြီးဒိုင်ငါးကထိုးတယ်ထိုင်ထားရှိခောက်လုပ်ပြီးဘယ်လီစဲကောက်ကျွေးတယ်ဂျင်ထရိနင်းမှာငါသိကြိုးစား